이 아이는 블랙탄입니다. 블랙탄 암컷입니다. 암컷. 그리고 이 아이 제구입니다. 제구. 제구의 마스코트 눈 테두리가 선명하게 보입니다. 통통합니다. 지금 아이들 5마리가. 모견인 봉순이의 젖이 참 좋은 것 같습니다. 5마리 정도 나면 아이들이 좀 건강하게 좀 통통하게 크는 편이고, 그 이상을 나면 조금 작게 느껴집니다. 너 가만히 있으라고. 맨날 차라리 장난 좀 그만해. 강아지가 코 고는 녀석도 있고 옹알이 하는 녀석도 있습니다.